బేహక్కి బేహక్కి పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి. సభి తరకే సిక్కి లదే శక్తిశాలి ఆర్ సదా అలర్ట్ రహనే వాలే సదా సర్వ శక్తియో కే సత్యధారి సర్వ ఆత్మా కా సంపూర్ణ సంపన్న బన్ శక్తియో కా సహయోగ దేనే వాలే శ్రేష్ఠ కాల శ్రేష్ఠ యుగ లానే వాలే యుగ పరివర్తక నంబర్ వన్ బన్ నంబర్ వన్ సంపన్న బాప్ కే వర్సే కే అధికారి ఎసే రాజసి తపస్వి త్యాగి దేవభాన్ కా త్యాగ కర్నే వాలే విశ్వ పరివర్తక స్వయం పరివర్తన హోకే విశ్వ పరివర్తన కర్నే వాలే స్వ పరివర్తన సే విశ్వ పరివర్తక కర్నే వాలే ఎసే విశేష ఆత్మాయే సేవాధారి విశ్వ సేవాధారి బేహద్ కే విశ్వ సేవాధారి బేహద్ కే త్యాగి బేహద్ కే వైరాగి బేహద్ కే తపస్వి ఎసే విశేష బచ్చోకు బేహద్ కే బచ్చోకు బేహద్ కీ మాం కా యాద్ ప్యార్ ఔర్ నమస్తే. परमात्मा की सबसे पहली श्रेष्ठ रचना ब्राह्मण आज रचता बाप अपनी रचना को उसमें भी पहली रचना ब्राह्मण आत्मा को देख रहे हैं. सबसे पहली श्रेष्ठ रचना आप ब्राह्मण श्रेष्ठ आत्मा हो इसलिए सर्व रचना से प्रिय हो महान आत्मा हो ब्राह्मण आत्मा हो देवताओं से भी श्रेष्ठ ब्राह्मण आत्माएं गाई हुई है. ब्राह्मण ही फरिश्ता ब्राह्मण ही फरिश्ता बनते हैं लेकिन ब्राह्मण जीवन संगम युगी संगम संगमवासी ज्ञान स्वरूप त्रिकालदर्शी त्रिनेत्री ब्राह्मण आत्मा है. साकार स्वरूप में साकारी सृष्टि पर आत्मा और परमात्मा के मिलन और सर्व संबंध के प्रति प्रीति की रीति का अनुभव परमात्मा अविनाशी खजानों का अधिकारी साकार स्वरूप में ब्राह्मण का ही है. विचित्र को चित्र में देखना यह श्रेष्ठ भाग्य ब्राह्मण जीवन है. क्या चित्र बापू जी का है? चित्र में विचित्र पावर जिसका चित्र कोई बना नहीं सकता. क्या लिखा है? विचित्र को चित्र में देखना यह श्रेष्ठ भाग्य ब्राह्मण जीवन का है. किनका है? जो बेहद की कला के परम धाम में बापू जी के चित्र में विचित्र पावर को देखते हैं और विचित्र पावर लेते हैं अपनी आत्मा में पावर ग्रहण करते हैं आत्मा में शक्ति ग्रहण करते हैं चुंबकीय पावर ग्रहण करते हैं बापू जी से और विश्व में शांति के वाइब्रेशन उसी से फैलते हैं. चुंबकीय पावर वायुमंडल में फैलाते हैं तो चुंबकीय पावर से क्या होता है? आत्मा निसंकल्प हो जाती है. ब्राह्मण ही कहते हैं हमने भगवान को बाप के रूप में देखा. दो ऋषि मुनि तपस्वी विद्वान आचार्य शास्त्री सिर महिमा गाते ही रह गए दर्शन के अभिलाषा रह गए. कब आएगा कब आ मिल जाएगा कब आएगा कब मिल जाएगा इसी इंतजार में जन्म जन्म चक्कर लगाते रहते हैं. लेकिन ब्राह्मण आत्माएं फलक से नीचे से कहती हैं नशे से कहती हैं खुशी से कहती हैं दिल से कहती हैं हमारा बाप अब मिल गया. वे तरसने वाले और आप मिलन मनाने वाले ब्राह्मण जीवन अर्थात सर्व अविनाशी अखुट अटल अचल सर्व प्राप्ति स्वरूप जीवन ब्राह्मण जीवन इस कल्प वृक्ष का फाउंडेशन है जड़ है. क्या है? आप कौन हो? बीज आत्मा है बीज रूप आत्मा है. जड़ों से भी सर्वश्रेष्ठ आत्मा है बीज बीज द्वारा. क्या? ब्राह्मण जीवन की जड़ों से भी सर्व वैरायटी आत्मा को बीज द्वारा मुक्ति जीवन मुक्ति की प्राप्ति का पानी मिलता है. क्या? कौन हो आप? बीज रूप आत्माएं हो तो बीजों द्वारा मुक्ति और जीवन मुक्ति होनी है. बापू जी किसके द्वारा कराएंगे? बीजों के द्वारा मुक्ति और जीवन मुक्ति की प्राप्ति का पानी मिलता है. ब्राह्मण जीवन के आधार से या टाल टालियां विस्तार को पाती हैं. तो ब्राह्मण आत्माएं सारे वैरायटी वैरायटी वंशावली की पूर्वज है. आप कौन हो? ब्राह्मण आत्माएं पूर्वज आत्माएं हो. ब्राह्मण आत्माएं विश्व
ब्राह्मणात्मा विश्व के सर्वश्रेष्ठ कार्य का निर्माण का मुहूर्त करने वाली है। क्या आप क्या करने वाले हो? कौन सा मुहूर्त करना है? नई दुनिया का, सर्वश्रेष्ठ कार्य का निर्माण का मुहूर्त करने वाली है। ब्राह्मण आत्मा ही ज्ञान यज्ञ रचने वाली श्रेष्ठ आत्मा है। ब्राह्मण आत्मा है कि रेखा विधाता द्वारा श्रेष्ठ बनाने वाली है। ब्राह्मण आत्मा महान यात्रा मुक्ति जीवन मुक्ति की यात्रा कराने के निमित्त है। ब्राह्मण आत्माएं सर्व आत्माओं को सामूहिक बाप का दर्शन कराने वाली है। परमात्मा के हाथ में हाथ चरला बांधने वाली है। ब्राह्मण आत्माएं जन्म ब्राह्मण आत्माएं कितने महान हो और कितने जिम्मेवार हो, आप पूर्वज हो। आपकी जिम्मेवारी क्या है? विश्व परिवर्तन की, विश्व में महाशांति फैलाने की जिम्मेवारी बेहद की आत्माओं की है, बेहद के बच्चों की है, बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। बेहद परिवार आत्मिक सोदरी सोदरులకు बापूजी దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్కు స్వాగతం. ఇప్పుడు వరకు మీరు మా చెప్పినటువంటి హిందీ దివ్య సందేశం పరమాత్మ రచన గురించి విన్నారు. తెలుగు అనువాదం. బేహద్కే బేహద్ పరం పరం మహాశాంతి హై మహాశాంతి హై మహాశాంతి హై. ఈరోజు అన్ని వైపుల నుండి శకిలదే శక్తిశాలి పిల్లలకు, సదా అలర్ట్గా ఉండే బేహద్ పిల్లలకు, సర్వ శక్తుల యొక్క శస్త్రధారిగా ఉంటూ ఉండేటువంటి పిల్లలకి, సర్వ ఆత్మలను సంపూర్ణంగా సంపన్నంగా తయారు చేసేటువంటి బేహద్ బాపూజీ యొక్క బేహద్ పిల్లలకి శక్తుల యొక్క సహయోగం ఇస్తూ శ్రేష్ఠ కాలాన్ని శ్రేష్ఠ యుగాన్ని తీసుకొచ్చేటువంటి పిల్లలకి, యుగ పరివర్తన నెంబర్ 1గా చేసేటువంటి బేహద్ పిల్లలకి, సంపన్నమైనటువంటి ఆత్మలకి, బేహద్ బాపు యొక్క వారసత్వానికి అధికారిగా అయ్యే పిల్లలకి, రాజ ఋషి తపస్వి త్యాగి దేహాభిమానం యొక్క త్యాగం చేసేటువంటి విశ్వ పరివర్తక ఆత్మలకి, బేహద్ బాపూజీ యొక్క లక్ష్యాన్ని తమ లక్ష్యంగా భావిస్తూ స్వయం పరివర్తనతోటి విశ్వ పరివర్తన చేసే పిల్లలకి, స్వపరివర్తన అనగానే విశేషమైనటువంటి స్వరూపంలోకి సూక్ష్మంగా అతి సూక్ష్మంగా పరిశీలన చేసుకుంటూ పరివర్తన అయ్యేటువంటి ఆత్మలకి, విశ్వసేవాదారి విశ్వ కళ్యాణకారి ఆత్మలకి, బేహద్ త్యాగి వైరాగి తపస్వి ఆత్మలకి, బేహద్ స్థానంలో ఉన్నటువంటి పవర్ని తీసుకొచ్చేటువంటి పిల్లలకు, బేహద్ మా యొక్క యాద్ప్యార్ మరియు నమస్తే. పరమాత్మ యొక్క అతి శ్రేష్టమైనటువంటి రచన బ్రాహ్మణులు. బ్రాహ్మణులు అనంటే బాపు యొక్క శ్రేష్టమైనటువంటి రచన. ఆకారి బాపు ద్వారా బేహద్ పిల్లలు 108 మంది, 1008, 16,900,000 మంది విశ్వ పరివర్తక ఆత్మలు ఆల్మైటీ అధార్టీ యొక్క ఆకారి రూపం ద్వారా రచించబడిన బ్రాహ్మణులు. బ్రాహ్మణులు అంటే బ్రహ్మ జ్ఞానం, పరమ లైట్ యొక్క జ్ఞానాన్ని తెలుసుకునేటువంటి వాళ్ళు. బేహద్ ఆల్మైటీ అధార్టీకి సహయోగం ఇచ్చేటువంటి ఆత్మలు. ఈరోజు బాపు తన రచనని చూస్తూ ఉన్నారు. ఆ రచన లోపల ఫస్ట్ రచన బ్రాహ్మణ ఆత్మలు కనుక శ్రేష్టమైన రచన, శ్రేష్టమైన కర్తవ్యం కోసం బేహద్ బాపు రచన చేశారు అని గుర్తించారు. బాపు బేహద్ రచన చేసిందే బేహద్ విశ్వ పరివర్తన కోసం, విశ్వ కళ్యాణం కోసం ఈ మహాన్ ఆత్మల్ని సృష్టించారు. బ్రాహ్మణ ఆత్మలు అంటేనే దేవతల కంటే శ్రేష్టం అనుకుంటారు, వాళ్ళని ఫరిస్తా అంటారు. కాబట్టి ఈ యొక్క దేవతల కంటే శ్రేష్టము అంటే 900,000 మంది బేహద్ పిల్లలు 33 కోట్ల దేవతల కంటే కూడా ఉన్నతమైన వాళ్ళు. 33 కోట్ల దేవతలు మల్టీ యూనివర్స్ వరకే ఉంటారు, G2 G6 వరకే. వీళ్ళు బ్రాహ్మణ్సో ఫరిస్తాగా అయ్యేటువంటి ఆత్మలు.
బేహద్దు పిల్లలు అంటే ఫరిస్తాసో పరమాత్మగా, పరంపురుషులుండి పరంపరం పరమాత్మలుగా అయ్యేటువంటి ఆత్మలు. బ్రాహ్మణ జీవితం సంగమివాసి జీవితం, జ్ఞానస్వరూపం త్రికాలదర్శి త్రినేత్రి బ్రాహ్మణాత్మలు. సాకార రూపంలో సాకార సృష్టి పైన ఆత్మ పరమాత్మ యొక్క కలయికతోటి సర్వం స్వయం ప్రతి విశ్వం కోసం దానం చేసేటువంటి ఆత్మలు. పరమాత్మ అవినాశి ఖజానాకు అధికారి ఆత్మలు. సాకార రూపంలో బ్రాహ్మణులు అంటే విచిత్రమైనటువంటి విశేషమైన చిత్రం కలిగినటువంటి వాళ్ళు, శ్రేష్ఠ భాగ్యాన్ని పొందేటువంటి బ్రాహ్మణులు. మరి చిత్రం బాపూజీకి ఏదైతే ఉందో అది కూడా విచిత్రమైనదే, అనగా సాకారం కాదు, అవ్యక్తం, పరమతత్వాల శరీరం తయారైనటువంటి స్వరూపం. అందుకనే విచిత్రుడులోని చిత్రాన్ని చూడండి, చిత్రంలో విచిత్రుణ్ణి చూస్తే చరిత్రవంతులవుతారు అన్నారు. శ్రేష్ఠ భాగ్యము బ్రాహ్మణ జీవితానికి ఆధారము. బేహద్ కళ పరంధామంలో బాపూజీ యొక్క చిత్రం విచిత్రంగా విశేషమైన పవర్ఫుల్ ఆకారి బేహద్ పరం లైట్ పరం మైట్ తోటి లైట్ హౌస్ మైట్ హౌస్గా ఉండేటువంటి స్వరూపం, అదే చిత్రం. విచిత్రుని లోపలే చాలా పవర్ ఉంది. అక్కడి నుండి పవర్ తీసుకునే ఆత్మలు బేహద్ ఆత్మలు, చాలా పవర్ఫుల్ ఆత్మలు. కాబట్టి ఈ ఆత్మ శక్తిని ఎవరైతే మరి ధారణ చేస్తూ ఉంటారో అది అయస్కాంతం పవర్ కంటే ఎక్కువగా గ్రహించబడుతూ ఉంటుంది. బాపూజీ నుండి విశ్వంలోకి పరంశాంతి వైబ్రేషన్ను వ్యాపింపచేస్తూ ఉంటారు. అది అయస్కాంత పవర్, వాయుమండలంలో వ్యాపించేది చుంబకీయ పవర్ కదా. ఆత్మ నిస్సంకల్పం అయిపోతుంది. బ్రాహ్మణులు అంటారు మనము భాగ్యవాన్ అని. మరి భాగ్యశాలి ఆత్మలు భగవంతుణ్ణి పొందినవాళ్ళు, భగవంతుణ్ణి బాపు రూపంలో పొందినవాళ్ళు. ఋషులు తపస్వీలు విద్వాంసులు మునులు దేవుడు తపస్సు చేస్తూ ఉంటారు, కానీ ఆ యొక్క భగవంతుడే మనకు తండ్రి అయ్యారు. కాబట్టి రాజు ఋషి బేహద్దు త్యాగి బేహద్దు తపస్వీలు బేహద్దు పిల్లలు అవుతూ ఉన్నారు. ఇక్కడ మరి ఏదైతే మహిమ జరుగుతూ ఉందో అది అద్దు ఆరు బేహద్దు కూడా ఉంటూ ఉంటుంది. భగవంతుడు ఎప్పుడు వస్తారు, ఎలా వస్తారు, ఎలా కలుస్తారు అని ఆలోచిస్తూ ఈ ఎదురు చూస్తూ జన్మ మరణ చక్రంలోకి వస్తూ ఉన్నారు. కానీ బ్రాహ్మణాత్మలు జన్మ మరణ చక్రంలోకి రారు, ఎందుకంటే సాకారంగా భగవంతుణ్ణి బాపుగా పొందిన వాళ్ళు దాదాజీగా అనుభవం చేసుకొని బేహద్దు వారసత్వానికి అధికారులుగా అయ్యేటువంటి వాళ్ళు. కాబట్టి మీరు ఈ నషాతోటి ఖుషితోటి మనసారా అంటూ ఉన్నారు, హమారా బాప్ అబ్ మిల్ గయా, మా తండ్రి మాకు ఇప్పుడు లభించాడు అని. కాబట్టి ఆ యొక్క మిలన్ కలుసుకోవటం అనేది మీకు అనుభూతి అవుతుంది. బ్రాహ్మణ జీవితంలో ఇది అనుభవం లేకపోతే వృధా కదా. బ్రాహ్మణ జీవితం అనగా అవినాశి అక్కుట్టు అటల్ అచల్ సర్వప్రాప్తి స్వరూపం యొక్క జీవితం. బ్రాహ్మణ జీవితం ఈ కల్ప వృక్షానికే ఫౌండేషను. ఇది ఈ స్థూలము అంటే జడం, చైతన్యము అంటే పైనుండి ఊర్ధ్వం నుండి బేహద్ కళల పరంధామం నుండి సృష్టి ఏ విధంగా మరి తయారైందో, సృష్టి ఆది మధ్య అంత జ్ఞానం మొత్తం వినేటువంటి వాళ్ళు బ్రాహ్మణులు. కనుక వీళ్ళు బ్రాహ్మణ జీవితమే కల్ప వృక్షం మొత్తానికి ఫౌండేషను. కాబట్టి మీరెవరు? బీజరూపీ ఆత్మలు. బీజరూపీ ఆత్మలు అంటే మూలం మొత్తానికి కూడా ఆధారం, వృక్షం మొత్తానికి ఆధారం. జడం సేబి సర్వశ్రేష్ఠ బీజ, బీజం ద్వారా బ్రాహ్మణ జీవితం చాలా గొప్పగా సర్వ వెరైటీగా ఉంటుంది. బీజం ద్వారా ముక్తి జీవన్ముక్తి ప్రాప్తి అనేది లభిస్తూ ఉంటుంది. ఏముంటుంది బీజరూపీ ఆత్మలు, బీజాల ద్వారా ముక్తి మరియు జీవన్ముక్తి అందరికీ లభించేది ఉంది. బాపూజీ ఎవరి ద్వారా చేయిస్తారు అంటే పిల్లల ద్వారా, కరణ్ కరావన్ హారు కదా, ఆమె కృష్ణుడి ద్వారా చేయించారు, రాముడి ద్వారా చేయించారు కాలేదు. అంతకంటే గొప్ప పవర్ఫుల్ బీజరూపీ ఆత్మల్ని బేహద్దు పిల్లల్ని బేహద్దు ఆకారి బాప్ ఆల్మైటీ యథార్టి అంశ ద్వారా రచించటం జరిగింది. ఆకారి రూపాల్లో బ్రాహ్మణులను రచన చేశారు. ఇప్పుడు ఉండే
900,000 వరకు బేహద్దు బీజాలు, బేహద్దు బ్రాహ్మణులు, వాళ్ళు భలే బీకేలో ఉండని, అడ్వాన్స్లో ఉండని, బాపూజీ దగ్గర ఉండని, బయట సంస్థలో ఇంకా ఉండవచ్చు, అలాంటి బేహద్దు బ్రాహ్మణులు అంటే బ్రాహ్మణ జీవితానికి ఆధారము. దీని నుండే విస్తారంగా వృక్షం కూడా పెరిగిపోతూ ఉంటుంది. వీరు మూలాల నుండి పరివర్తన చేయటం కోసమే భూమి మీదకు వచ్చారు. అందరికీ కూడా బీజాలకు బీజాలు, బీజాలకు బీజాలు అంటే పూర్వజులు. మీరందరెవరు బ్రాహ్మణ వంశానికి, సృష్టి మొత్తానికి, కల్ప వృక్షానికి పూర్వజులు. బ్రాహ్మణాత్మలు విశ్వ శ్రేష్టమైన కార్యక్రమం కోసం నిమిత్తమైనటువంటి ఆధారమూర్తులు, నిర్మాణ మూర్తులు. ఎవరు మీరెవరు అర్థం చేసుకున్నారా? ఎలాంటి మూర్తి? కొత్త ప్రపంచాన్ని తయారు చేసే నవ నిర్మాతలు, సర్వశ్రేష్ట కార్యక్రమానికి మూర్తిగా ఉండేటువంటి ఆత్మలు. బ్రాహ్మణాత్మలు అంటే జ్ఞాన యజ్ఞాన్ని రచించినటువంటి శ్రేష్టమైన ఆత్మలు. బ్రాహ్మణాత్మ యొక్క రేఖ విధానం ద్వారా, శ్రేష్ట కర్మ యొక్క రేఖ ద్వారా శ్రేష్టంగా తయారయ్యే ఆత్మలు. బ్రాహ్మణాత్మలు మహాన్ యాత్ర, ముక్తి, జీవన్ముక్తి యాత్ర చేయించేటువంటి ఆత్మలు. దానికే నిమిత్తమయ్యారు. బ్రాహ్మణాత్మలు సర్వ ఆత్మలకు సామూహికంగా బాపు యొక్క దర్శనం చేయించేటువంటి ఆత్మలు. పరమాత్మ యొక్క చేతి యొక్క ప్రాప్తిని అందరికీ అందించేటువంటి ఆత్మలు. బ్రాహ్మణాత్మలు ఎంత గొప్ప వాళ్ళు, ఎంత గొప్ప బాధ్యతను తీసుకున్నారు. బాధ్యత కిరీటాన్ని ధరించిన వాళ్ళు. మీరు పూర్వజులు, విశ్వ పరివర్తన చేటుకు నిమిత్తమైన వాళ్ళు. విశ్వంలో మహాశాంతి, బేహద్దు పరం మహాశాంతి వైబ్రేషన్ని వ్యాపింప చేయుటకు బాధ్యత తీసుకున్నటువంటి బేహద్దు పిల్లలు. బేహద్దు పిల్లలకి బేహద్దుకే బేహద్దు పరం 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 మహాశాంతి హే మహాశాంతి హే మహాశాంతి హే నమస్తే పరం శాంతి.